최신형 삼성전자 8521 도어 양문형 냉장고는 공간 활용과 세련된 디자인이 조화를 이루는 최고의 선택입니다. 넉넉한 용량으로 가족 모두의 식재료를 넉넉하게 보관할 수 있어 신선도 유지가 뛰어나며 스마트한 내부 구조로 쉽게 정리할 수 있습니다. 방문 설치 서비스로 번거로움 없이 빠르게 설치되며 뛰어난 냉각 성능과 에너지 효율성을 자랑하여 전기세 걱정도 덜어줍니다. 세련된 외관과 실용성을 동시에 갖춘 이 냉장고는 현대 가정에 꼭 필요한 필수품입니다. 지금 바로 만나보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.